আল্লাহ। কে রে ফুটো? কে মন্তাজ আলী? হ্যাঁ? ও দেখ রে মন্তাজ আলী, কটাই মিয়ার ভাইগ্যর খেলা, বিয়ান তুবা লাইও 500 টাকা। ও ভাই, হুনো, আমি তুমারে না লইয়া আইলে পাইলা না, না। ও ভাই, দূর। মন্তাজ আলী, জিফরা তো দেখিয়ার যে লম্বা করছো, জিফরা খান ভিতরে হারাম, লোভ পালাইছ না টেকা দেখিয়া। কটাই ভাই, হারামি করিও না, না করলাম। টেকা তুমি পাইছো না, আমিও পাইছি, টেকারে ভাগাভাগি করো। আমার হালারে, কটাই মিয়া খাইয়া কাম পাইছইন না, তাইন হালারে ভাগ দিতা নহে। ইয়া আল্লাহ, কটাই ভাই, ওলা হারামি করতায় নি, ভাগাভাগি করিলাও। আমি কিন্তু তুমারে থইয়া কুন্তা খাই না। এদিন ওলা জিয়াফতো গেছি, তুমারে লগে লইয়া গেছি, দুই টুকরা মাংস আমার প্লেট থাকি তুমার প্লেটো দিছি, সিনা মাইনু ভাগ করিলা রে বা। শেষরায় লাগাল পাইছে, আচ্ছা এক কাম কর, তুই 200 আর আমি 300। না রে বা, অইতো না। বাটিয়া নেওয়া সুন্নত, তুমি 250, আমি 250, বালা। না, ও আমি ইনসাফ খাটাইছি, আমি 300, তুমি 200। না জি, না ভাই, রে বাবা, অইতো দিলে আমার 250। এ রে, আচ্ছা, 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 ভাইবে না। আয়, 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 ভাইবে না। বুঝলাম না। অত সময় থাকি কটাই চাচা মন্তাজ চাচা আইন না কেনে? ও তো আছে। কিতা বা, মাস্টার বেটা, কও চাই। রুশিয়া কও, আমরা দুইজন মারিফতো যাইতাম। এই না, মারিফতো না, জিয়াফতো যাইতাম। আচ্ছা বা মাস্টার বেটা, এত সময় কম, আমরা জিয়াফতো যাইতাম, কইলাও কিতা কইতে? যাইবার বা চাচা, ওদিন যে আপনারার লগে মাতিছিলাম, ছাত্রছাত্রীন বইতা পারে না, স্কুলর চালেদি পানি পড়ে। আমি একটা জিনিস বুঝলাম না বা মাস্টার বেটা, তুমার অত চিন্তা কিতা? ই এলাকাত লেখাপড়া করিয়া কুনুগু তো উকিল ব্যারিস্টার অইতে দেখলাম না। ওই, ওই, আমরার লাখান নানি, আমরা হুরুতাইন তো খেত কামারি করিয়া খাইবো, স্কুলর ধারে যাইতে পারতো না, আর গেলেও বড় অইতে পারতো না। চাচা রে বা, বেজার অইবা না, শিক্ষা ছাড়া মানুষ আর পশুর মাঝে কুনু বেশকম নাই। এক মাত মাতলায় রে বা মাস্টার সাব, আমরার গরু বাছুরি কিন্তু শিক্ষিত নায় বা, এর বাদেও বন্দ থাকি ছাড়লে নানি তলেদি যাইয়া বাড়িত আইয়া হামায়, এরপরে ডেইলি টাইম মতো নানি দুধ দেয়। চাচা রে বা, আপনে খালি আড়ুয়া লাখান মাতইন, আপনার ফুয়া যে আফজল, তারে কিতা লেখাপড়া না করাইয়া আস্তা জীবন আড়ুয়া বানাইয়া রাখিলিতা নি? আমার ফুয়া আড়ুয়া নায়, আমার ফুয়া বালাউ আছে। আমি তারে দিয়া ও খেত কামারি কাম করাইমু। চাচা রে বা, ই জমানাত নানি মাইনষে খেত কামারি মাথা দিয়া করে না, মাথা খাটাইয়া করে। এ রে, আচ্ছা বুঝছি রে বা, এখন কিতা লাগি ডাকাইছো অখান কও। চাচা রে বা, ডাকাইছি অউ স্কুলর টিনর লাগি। আমার গেছে যুদি টেকা থাকতো, তে আমি নিজেউ লাগাই দিলাম। ও বা মাস্টার সাব, তুমি নু গাঁওত আটো আর টিউশনি করাও, অতা টেকা দি লাগাই দেও। চাচা রে বা, আমার ই পয়সায় যুদি অইযিতো, তে আমি কেউর দরজাত গেলাম না অনে। আমি তো রে বা চাচা ভবিষ্যতর লাগি ফিকির কররাম। ফিকির করিয়া শরীর নষ্ট করবায় মাস্টার বেটা, কুনু লাভ অইতো নায়। চাচা, একদিন বুঝবা, যেদিন দেখবা অইন্য গাঁওর ফুয়াইন বড় বড় অফিসার অইছইন, আর আমরার গাঁওর ফুয়াইন দিন মজুরির কাম কররা। এ রে বাবা, এরে হুনো মাস্টার বেটা, যুদি জানতাম তুমি ইলা আনি আমরারে জ্ঞান দেওয়াত লাগবায় না নি, তুমার ডাকে আমরা আইলাম না, ও কইলাম। ওই, ওই, ইতা বিষয় লইয়া আমরারে জীবনেও আনিও না। আমরা আরো মনে করছি বিচার, বিচারো গেলেও 200-300 পাইলাম অনে বিড়ির খরচ। আও বা কটাই ভাই, আও। ইলা ডাকাডাকি করিও না, না করলাম। তুমার স্কুল লইয়া তুমি বইরো। আল্লাহ রে বা, ই ময় মুরব্বি অকলরে, আর ই গাঁওর মানষরে কিলা বুঝাইতাম? দিবানিশি ভাবি যারে, তারে যুদি পাই না, রঙের দুনিয়া তোরে। এরে। কিতা অইছে? ফুয়ারে লইয়া কুনতা চিন্তা ভাবনা কররায় নি? ফুয়ারে লইয়া আবার কিতা চিন্তা ভাবনা করতাম? বুঝলাম না একটা বিষয়। তুমার খেয়াল কিতা বা? তুমি আমারে স্কুলো ভর্তি করতায় না নি? স্কুলো আর পড়িয়া কিতা করতায় রে বা, বুঝছো নি বা চাও? পড়ালেখা করিয়া দেখো গাঁওত কত গিয়া নানি বেকার লাউটাইন্তর লাখান চক্কর দিরা, হুনো। বাবার লগে বন্দো যাইবায় না কামো। আর অতা দেখবায়, বুঝছো নি, দেখিয়ালে বাদে বন্দর কাম হিকবায়। এরে হুনো, আমার ফুয়ারে আমি পড়ালেখা হিকাইতাম। মাই গো, সলিমা খাতুন 015-র মা খাতুন রানী। এরে হুনো বা চাও, লেখাপড়া হিকিয়া কিতা অইবো, কুনু এমরা অইতো পারতো নায়, বুঝছো নি? আর লস টেকা পয়সা। আর যুদি কাম কাজ যুদি হুরু থাকতে যুদি হিকিলায়, তে লাভ অইবো, রুজি করি খাওয়াইতো পারবো। লেখাপড়া হিকলে মানুষর মতো মানুষ অইবো। আমার ই কিতা মানুষ নায় নি? তুমার চকুত কিতা লাগে? গরু ছাগল লাগে না কিতা, এ? জ্ঞান আমারে দিরা। ও নাই ভাই। কিতা রে? অখানো কিতা লেখা দেখো রে বা। কিতা লেখা? ইতারে ভাই আমি পড়তা পারতাম না রে ভাই। আমি ক খ চিনি না, তুই আইনা দিলে আমার গেছে। আমি জীবনে লেখাপড়া হিকছি নি, ইখান কইয়া ইতা। দেখছো নি পড়ালেখার কত মূল্য? আর যুদি তুমি পড়া জানতায়, তাইলে তুমি অখন কইতে পারলায় না। ইখান ঠিক কইছো ভাবি, পড়ালেখা না জানলে নিজরে অন্ধ লাগে। হুনলায় নি বে বেদনার মাত, বাস যাও, ধরো খান তো। আমারে জ্ঞান দিস না, বুঝছো? জ্ঞান অন্য বায় গিয়া দে। মনাই ভাই। কিতা গো? তুমি যুদি তুমার বাইচ্চারে স্কুলো পাঠাও না, তারে সুশিক্ষায় শিক্ষিত করো না, তাইলে কিন্তু তুমি বউত বড় একজন অপরাধী থাকি যিবায়। এমন এক মাত মাতলায় গো, তুমার বিবেক কান্তা কুন কুদইর মার উন্দালর চিফাত থইয়া মাতলায় ও কথা কান্তা। আমি আমার হুরুতারে পড়াইলে পড়াইবো, না পড়াইলে নাই, আমি অপরাধী অইবো কিলা রে? অপরাধী তুমি অউ কারণে অইবায়, বাইচ্চার সুন্দর ভবিষ্যৎটা তুমি নষ্ট কররায়। ইতা তাইনরে কে বুঝাইতো? আমি আমার ফুয়ারে কালকেউ নিয়া ভর্তি করাই। মাই মাই, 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 টেকা তোর কুন বাপে দিতো নি হালকু ভর্তি করতে? তোমার টেকা লাগতো না, আমি আমার ফুয়ারে আমার বাপর বাড়ি থাকি টেকা আনিয়া ভর্তি করাইমু। ওলা তোর পাওয়ার বাড়ছে নি, তোর বাপর বাড়ি থাকি টেকা আনতে আনিয়া তুই আমার ফুয়া স্কুলো ভর্তি করিলিবি। আমি চাইরাম না ফুয়া পড়াইতা, আর তুই কইটা কইরা ফুয়া পড়াইতে। ওগো, তোমার ইখানো কিতা দরকার? কেনে আইলায়? আমি তো আইছলাম ভাবির গেছে। ভাবির লগে কুনু দরকার নাই। তুমি আরো বাট্টি মাস্টরানি আমার বউর, আচ্ছা, গাঁওর বেটিন্তর মাথা খাইলায়। যাও, বারো, যাও, আমার আপনে বুঝরা না ভাই, আপনে বুঝরা না। তুমি বুঝলে অইছে, তুমি বুঝলে অইছে। তুই কিতা লাগি আইছলে? আমি ওখানে লাগি। আমি পড়তাম পারি না, যাগি। ইবাদি কই যাস? ও বাদি গিয়া। সব দিন ও বাদি আই আমার ঘরে। কিতা রে বউ? মার লগে যাইতে না এলপি স্কুলো। যেমনে মানুষ হাওর রাত বাড়ি উঠে নিয়ে আবার গরম কর রাত। তুমি ইতা পাগলামি কিতা লাগি শুরু করছো? কিতা পাগলামি করতাম? তুই কিতা কইছু? বেটি জামাই কিতা কইছু? দেখমু তাই তুই ফুয়া পড়াস কিলা, না ভর্তি করস কিলা। দেখো রে। কিতা রে? তুই তার লীলা করি বেলাই, তুই বান্দি চিনস না, চিনস না। পড়া উড়ার করে পড়া উড়ো। এ আমার বাবাও পড়াইছে না। তে আমি কিলা আমার ফুয়ারে পড়াইমু? পড়াইয়া বেকার রাখ, বেকার রাখ, কুনু কামর না কিছু না। এ বেটি, এ বেটি চা দে। কুন সময় থাকি চা, চা কইয়া। আর হি বেটি খাইয়া কুনু কাম নাই। আর বাটি আর ওগু আছে, এ বুলে মাস্টর। আমার এমরার মাস্টরটা, আমার এমরার মাস্টর। আরে বেটি দেখো, বয়স কুন জাগাত গেছে? আমরা কত বড়, আমার বড় বুয়াইর লগত বেটি অখনো বিয়া শাদি বইছে। মাইকো তাই মেয়েটা, কি মেয়েটা হইছে?